নি কও চাই? কিছু তো বেচা লাগবো, নাইলে খরচ পাতি খাইতায় কিলা? ওরে ভাই, জিগাইয়া ধানর দাম জানোস নি? না রে ভাই, ইতা ধান 12,000 বেশি অইতো নায়, যে বড় বড় ধান। ওরে ভাই, সংসারও তোরা মোটামুটি সুখার। আগর চেয়েও ভাই ভালা চলের। মা, ই কে বুয়াত বা? ইনো বইয়া কিতা করইন? ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? না রে ভাই, বালা নাই, মোটামুটি বালা। ই কিতা কও বা ভাই, মোটামুটি বালা কেনে বা? হায় রে, তুমার কিতা বা ভাই, একটা দিন বালা যায় না নি হি? অখন বালা যাওয়ার দিন নি কও চাইন, বালা যাইতো? ওই রে বা, ইখানও ঠিক, অখন কিলা বালা যাইতো, কিতা কও, অভাবর দিন হি। অখন বালা অভাবর দিন। ওই, ওই, অখানও কইয়ার, বালা যাওয়ার দিন নায়। আল্লায় দিলাইছইন তা কিতা করবায়? কিতা দিলাইছইন বা ভাই? আল্লায় তো অভাবর দিন দিলা। ও, না রে ভাই, ইতা আল্লার খুশি, বুঝছো নি? ও বাবা, ইতা না রে ভাই, আগে নু বুঝছি না। বুঝছো না? ও, না, না, ইতা কইয়া লাভ নাই, বুঝছো নি? ইতা কওয়া ঠিক নায় রে বা। আর কইতে রে ভাই, আল্লায় না দিলে খাইয়ার কিলা? ও মন দিয়ক, পানি দিয়ক, চাইরটা ভাত তো খাইয়ার। ওই, ওই, আল্লায় না দিলে খাইরায় কিলা রে বা? লবণ দিয়ার যেছা দিয়ক, পানি যদি ভাত তো খাইরায়। না রে ভাই, তে আইজ দিনে রাইতে ভাত নাই। ভাত নাই? মাসো এক চাইরটাও ভাত নাই। ভাত নাই, ওই বুঝছি রে বা। তো তুমার ধান রুয়ায় রে বা, ভালা অইছে। আমি তো কইলাম না নি, ধান খুব ভালা অইছে। ওই, ওই, খেত করায় অখন চাইরটা ভাত ঘরর খাইতে পারবায়। ওই, ওই, অখন খেত ইতা শেষ নি তে বা ভাই, না আটাইলছো নি, না রইছে আবো? না রে ভাই, আল্লার রহমতে আটাইলিছি। অখন কয়টা দিন রে ভাই, শান্তিতে চাইরটা ভাত খাইতাম পারমু। ওই রে বা, খেত করায় অখন শান্তিতে চাইরটা ভাত খাইতে পারবায়, কিতা কও? অখন সংসারো তোরা সুখ আইতো পারে। ওই রে বা, সংসারো সুখ আইবো। মানুষ না থাকলে, ভাত না থাকলে মানুষর সংসার দেখতে পারতা নায়। কিতা কইলা বুঝছি না। ওই রে ভাই, চাউল থাকলে বুঝছত নি, সংসার ঠিক থাকে, মাইর ডেঙ্গা কম অয়। ওই রে বা, চাউল অইগেলে লবণ দিও ভাত খাওয়া যায়, বুঝছো নি? ধানর দাম হেমন রে ভাই, জানোস নি? কিতা কও? ধানর দাম। ও, ধানর দাম জিকাইরায় নি? কেনে বা ভাই, ধানর দাম দি কিতা করতায় তুমি? না রে ভাই, সারা সারা খাইলে অইবো নি কও চাই? কিছু তো বেচা লাগবো, নাইলে খরচ পাতি খাইতায় কিলা? ওরে ভাই, জিগাইয়া ধানর দাম জানোস নি? কিছু দাম, কিছু ধান বেচিলিলাম নে। ও, অখন বুঝছি রে বো, কিতার লাগি ধানর দাম জিকাইরায়। তে কিছু বেচিলিতায় কইরায় নি ধান? ওই। ও, তে কত করি অখন তো বা ভাই, আমিও সঠিক জানি না, বুঝছো নি? কত, 12-13 হাজার অইবো। 12-13 হাজার, ই কিতা কস? অত অস্তা বেচতে অইবো নি? মা, ই কিতা কও বা? 12-13 হাজার ও তুমার গেছে অস্তা লাগের নি? না রে ভাই, 12,000 বেশি আমার অইতো না। আমি তো কইয়ার আরো 16-15 হাজার অইবো। ও কইয়ার ধান বেচি দিতাম। না রে বা, ইতা দাম এখনো উঠছে না, বুঝছো নি? ইতা দাম বাড়তে এখনো 2-3 মাস লাগবো, এরপরেও ইতা উঠবো কি না, চাউলর ইতা কওয়া যায় না, বুঝছো নি? অখন তো মনে অয় 12,000 বিকে, 12,000 তো কম নায় বাবা, লস নায়। না রে ভাই, ইতা ধান 12,000 বেশি অইতো নায়, যে বড় বড় ধান। ও, তুমার ধান মনে অয় বড় বড় নায় নি? তে, ইতা যেতাত বস্তা, বস্তাত যেতা লেখা থাকে, অত বড় হাটি ধান। ধান লেখা থাকে। ও, তে তো তুমার ধান বড় বাবা, ইতে বেশি কইরায় মনে অয়, নায় নি? লইলে তো 12,000 টেকায় বেচিলাম নে। ও, তে তো আমি জানি না ভাই, বুঝছো নি? অখন তো আমিও কইছলাম বাবা, থুড়া ধান লইতাম, বুঝছো নি? তুই ধান লইতে নি, তে লইলা। কত দিবে কইলা? না রে বা ভাই, তুমি যে দাম কইরায়, বুঝছো নি? অত দাম দি আমার কিনি অইতো নায় রে বা। অখন তো হুনছি 12,000 বিকের, 12,000 অইলে কিবা একবার দেখলা। না রে ভাই, 12,000 টেকা অইতো না। ও, তে তো আর কিতা করবা বা ভাই, তে তো আর তুমি ধান বেচতায় পারতায় নায়। না রে ভাই, ধান আর বেচিয়ার না। কষ্ট বিষ্ট করি খরচ খাইলি। ধান গুন থাকলে রে ভাই খাওয়া যাইবো বাদে। ও, লগালগ তুমার মত পাল্টি গেল নি, অখন আর বেচরায় না। আর এক মন্তে বালাও রে বা, বুঝছো নি? ধান গুন থাকলে তুমার খরচ যেছা মন্তেও খাইতায় পারবায়, বুঝছো নি? তুরাতুরি টেকা পাইলে আর ধান গুন থাকলে রে বা চাউল তো অইলো মেইন। ওরে ভাই, ধান আর বেচিয়ার না। চলা পারি সংসার চালাইমু আরি। ওই, ওই রে বা, ধান বেচিও না, বুঝছো নি? ধান বেচিয়া ই ভুল করিও না, বাদে তো একবারে পস্তাইবায়। যেলা পারলায় সংসার চালাইলায়। অখন সংসারো সুখ উখ আছে নি তে? ওরে ভাই, সংসারো থুড়া মোটামুটি সুখ আর। আগর চেয়ে ও ভাই বালা চলের। ও বালা চলের নি? তে তো বালা রে বা, বালা চললেও বালা, বুঝছো নি? না রে ভাই, তুই ব, আমি আই বন্দো থাকি। কেনে বা ভাই, বন্দো গিয়া কিতা করতায়? না রে ভাই, আমার গরুও এখনো বন্দো রইছে, বুঝছো? বুঝছত নি? আঞ্জয় আছে রে ভাই, গুক যা কুন বাগানতাম। ও, তুমার গরু এবো বন্ধ রইছে নি বা? হায় রে, গরু আঞ্জাবালা বন্ধ থইয়া অনো বই রইছো নি তুমি? আরে ভাই, ঠান্ডায় গরুয়ে বেমার পড়ি যিবো। আমি যাই আগে গরু লই আই, নাইলে বিপদো পড়ি যিমু। ও, গরু আনা যাইতায় নি, ও যাওগি রে বা, শালো আরো গরু বেমার পড়লে আরো উদা, আরো টেকা খরচ, কিতা কও? তে আর যাওগি। আচ্ছা, তে আর ভাই বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।